เพิ่นขุดสระไว้หลายสระเนาะ ทางนี้ก็อีกสระหนึ่งเนาะนี่ มีน้ำเลี้ยงปลาเนาะ เพิ่นเฮ็ดแบบพอเพียงเพิ่นว่าเนาะ ตรงนี้เป็นสะพานเข้าบ้านเพิ่นเนาะ บรรยากาศเนาะ นั่นน่ะก็เป็นภู ภูถ้ำทอง นี่แหละ ไป ย่างเข้าไปเบิ่งเนาะ โอ้ เข้าท่าเนาะ บ้านเพิ่นเนาะ เก็บน้ำไว้ใช้ตลอดปี ถึงแต่ถ้านี่บ่พอมันก็มีน้ำบาดาลอยู่แล้วเนาะ น้ำบาดาลอยู่ โซลาร์เซลล์ บ้านเพิ่นอย่างงามเลย บน ข้างบนจักหน่อยเนาะ นี่ บ้านเพิ่น ติดกล้องวงจรปิดด้วย อย่างงามเลย เป็นคลองเลยเนาะ รอบนี้เลย ว้า เข้าท่าเนาะ ฝั่งทางนี้ก็เข้าได้เนาะนี่ จากถนนที่เฮาเข้ามาเนาะ ตรง เข้ามานี่ได้ โอ้ เข้าท่าขนาดเพิ่นเฮ็ดบ้านหลังน้อยๆ พอดี อันนี้เขาเรียกว่าต้นอิหยังก่อนนี่ พญาครุฑ ครุฑบ่อิหยังอะ เล็บครุฑ เออ เล็บครุฑ ถ้าจำบ่ผิดเนาะ ถ้าจำไม่ผิดนี่ ทางนี้เข้ามาเนาะ แบบสวยๆ เลยนี่ รอบคลองรอบบ้านเลยเนาะ มาฝั่งทางนี้ เดินเลยมาอีกหน่อยเนาะ ก็เป็นที่พักนี่เนาะ เพิ่นเฮ็ดไว้ โอ้ นั่งพัก นั่งเย็นๆ เนาะ หน้าแล้ง ก่อนมาก็รถมาจอดไว้นี่เนาะ ฝั่งพี้ก็ยังเป็นสระ คูน้ำ เป็นคลองน้ำอยู่เนาะ มาทางฝั่งพี้ มื้อนี้ก็เลยถือโอกาสเลาะสวนเนาะ ก่อนสิไปเบิ่งหินมหัศจรรย์เนาะ เข้ามานี่ก่อน ผ่านมาแล้วเนาะ พ่อใหญ่ไม้ บ้านเดียวกันแหละเนาะ ญาติๆ กันหั่นละ นี่เนาะ โอ้ ต้นไม้ต้นใหญ่เนาะ แต่เย็นขนาด สวนเรา สวนงามๆ สระก็ตั้งแต่พี้แหละพี่เนาะ บ้านหลังน้อยๆ อยู่กลางเกาะ ด้านฝั่งนี้ก็เป็นภูเนาะ อีกจักหน่อยเนาะ ใบไม้หล่นนี่ก็สิแนมเห็นภูแล้วเนาะ ก้อนหินก้อนหยังล่ะ เนี่ย มะพร้าว อาจจะเป็นพันธุ์เตี้ยมั้งเนาะ มะพร้าวนี่ นี่เนาะ ต้นนั้นแฮงดกเนาะ มะพร้าว ส่ำนี้ก็พอแล้วเนาะ บ่ต้องเอาหยังมากเนาะ อยู่แบบพอเพียงนี่เนาะ บ่ต้องดิ้นรนอะไรเกินไป ลำบากเนาะ นี่ มะพร้าวกำลังออกลูก กำลังออกอยู่เนาะ นี่ หลายต้นเนาะ ต้นบักมี่หลายขนาดเนาะ ไปตรงนี้เนาะ บ้านเพิ่น บ้านเพิ่นอยู่ฝั่งทางนี้เนาะ มีหมาด้วยนะ มีหมาด้วยเนาะ บ่ต้องเห่า บ่ต้องเห่า ไม่ต้องเห่า ดำ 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 บ่ต้องเห่า บ่ต้องเห่า เคยเจอกันแล้ว เคยเจอกันแล้ว บ่ต้องเห่าดอก มา เฮ้ย จะเห่าเฮ็ดหยังอยู่นี่ ฮะ บ่ต้องเห่าดอก เนาะ ว่านี่ก็นอนได้เนาะนี่ บางทีมันก็นอนได้เนาะ ไผอยู่บ่เนาะ เนาะ แล้วแล้วเนาะ พุ้น เพิ่นมาแล้วพุ้น แล้วแล้วพุ้นเนาะ พ่อใหญ่ใหม่ เออ ได้ล่ะ เพิ่นมาอยู่เนาะ เอ้ย หน่วยใดมาเผา เอาให้เพิ่นซิมมัน โอ้ย ใส่นี่บ่ โอ้ มีหมากพร้าวเด้นี่ นี่เนาะ เพิ่นให้ซิมหมากพร้าวว่าซั่น สวมวิญญาณเป็นแม่สร้อยนางรำ ซิมหมากพร้าวจากต้นเลยนี่ นี่ ใหม่ๆ เลยนี่เนาะ สดๆ นี่ นี่เนาะ มาเที่ยวเลยซิม เออ มัน ซิมหมากพร้าว ไปได้บ่ หมากพร้าวหยัง หมากพร้าวน้ำหอม เอ้ย หมากพร้าวหยัง หอม มะพร้าวน้ำหอมนี่เนาะ ปลูกเอง ในสวนเพิ่นนี่เนาะ เห็นทางพุ้นออกหลายล่ะ อันเดียวกันบ่ ทางนั้นก็ได้ อันเดียวกัน เนาะ เอาพิถีพิถันอยู่บ่ โอ้ย บ่ต้อง บ่ต้อง บ่เคย บ่ต้องนี่เนาะ เอาแบบบ้านๆ เฮานี่ล่ะ เออ ยกโลด นี่ครับ มะพร้าวจากสวนพ่อใหญ่ไม้เนาะ มื้อนี้มาเล่นนำลาวนี่ล่ะ เพราะว่าทางผ่านไปทางนี้ก็เลยแวะมาเล่นนำลาวเนาะ กับพุ้นละ เอื้อยน้อยลาวอยู่ทางพุ้น นั่งอยู่พุ้นล่ะนี่ เพิ่นให้ซิม เพิ่นให้ซิมมะพร้าวเพิ่น มะพร้าวน้ำหอมเนาะ ปลูกเองเนาะ เนาะ น้ำหอมปลูกเอง กำลังหมากอยู่ประมาณ 20 กว่าต้น 30 ต้น มันบ่หวานแฮง พอดี หวานจักหน่อย พอดีนะ ออกสีเปรี้ยวๆ นิดๆ พอดีเลย บ่หวานแฮงเกินนะ คนเป็นเบาหวานก็กินได้มั้งนี่ ได้ เนาะ ได้ สุดยอด สุดยอด มันก็เฮ็ดฝอย น้ำก็หลายๆ เนาะ เอา โอ้ ลาวนี่ เอาฝอยมาโซ่ให้เพิ่นเบิ่ง นี่เนาะ นี่ โอ้ย โซ่เบิ่งแล้วเว้ย เขากาดมันยังอ่อนอยู่ เนื้อมันหลายเนาะ ยังอ่อนนิดนึง แห้งแล้วแหละ สุดยอดเลย สุดยอด สุดยอด เนื้อหลายอีหลี เขากำลังไปหมกโปรโมทหาดทรายสูงเดี๋ยวนี้ เนื้อหลาย น้ำก็หลาย ขวดจากมะพร้าว ปลูกมะพร้าว มะพร้าวน้ำหอมมาเนาะ เออ มะพร้าวน้ำหอม ก้านมันก็เอามาเซาะเฮ็ด เซาะแนวนี้ เออ เซาะแนวนี้จังมาถัก เออ เซาะแนวนี้แล้วก็จังมาถัก เฮ็ด นี่เนาะ ไม้กวาด สิออกมาไม้กวาดแนวนี้ เพิ่นเฮ็ดอย่างดีเลยเนาะ อันละ 30 บาท อย่างดีเลยเนาะ บ้านเพิ่นก็อยู่นี่ละ ใต้ภูถ้ำทองนี่ละ เข้ามาวัดบ้านหนองบัวแล้วก็เลี้ยวขวามานี่เนาะ อยู่ขวามือนี่ละ บ้านโมเดิร์นหลังเดียวนี่ตั้งอยู่หั่นละ อยู่กลางคลองหั่น แนมเห็นเลยเนาะ ติดถนนแดงนี่ละเนาะ ลองแวะมาเบิ่งเด้อครับเด้อ สร้างรายได้ เล็กๆ น้อยๆ อยู่แบบพอเพียงเนาะ อยู่แบบพอเพียงเพิ่น เศรษฐกิจพอเพียง ปลูกมะพร้าว หมากมี่ แล้วก็ยังหลายอย่างเนาะนี่เนาะ หลายอย่าง มะม่วงยังหลายเต็มสวนแล้วล่ะ มาแวะเบิ่งเด้อครับเด้อ นี่เนาะ พ่อใหญ่ไม้เด้อ พ่อใหญ่ไม้บ้านสมสะอาด เพิ่นมาอยู่ทางพี้เนาะ ไป หลังจากซิมนำเพิ่นแล้ว เดี๋ยวสิเลาะเบิ่งอีกจักหน่อยเนาะ เพิ่นว่าทางนี้มะพร้าวมันบ่คือกันเนาะ ทางนี้มันหน่วยใหญ่ว่าซั่น มะพร้าวทางนี้ ยังบ่ได้จบเนาะ เลาะสวนนี่เนาะ สวนพอเพียงของพ่อใหญ่ไม้เนาะ นี่เนาะ ลูกมะพร้าว ลูกใหญ่ๆ เลยนี่ กำลังเป็นหมากอยู่เนาะ นี่เนาะ ธรรมชาติรอบสวนเนาะ นี่ เป็นสระเป็นนี่เนาะ มีแต่ต้นมะพร้าวพุ้นเนาะ นี่ครับ สวนเศรษฐกิจพอเพียงเพิ่นเนาะ ไป บาดนี้เฮาก็ไปต่อเนาะ มุ่งหน้าสู่พุ้นละ ไปดูหินมหัศจรรย์คันโลกต่อ อากาศก็เริ่มร้อนแล้วเนาะบาดนี้ เป็นหินเป็นทรายนะครับ สองข้างทางนี่ก็มีตั้งแต่สวนยางเนาะ สวนยางกับไฮ่มัน ถ้าหน้าฝนนี่ก็สิบ่ค่อยดีปานใดเนาะ ถนนนี่ เพราะมันเป็นลูกรังเนาะ แต่ว่าก็ยังดีนี่ มันเป็นลูกรังเนาะ ถ้าเป็นแบบทรายนี่ก็หนักเอาการอยู่เนาะ ฝั่งทางขวามือนี่ก็สิเป็นสวนมัน ซ้ายมือนี่เป็นสวนยาง สวนยางไร่ยาง ไปทางใดล่ะบาดนี้ เคยมาได้แต่ลืมเนาะ ไปทางนี้ก็บ่ฮู้ไปไส ไปทางนี้ ว่าภูมันอยู่ทางพุ้นเนาะ เลยภูมาไกลละ มันต้องไปอีกบ้านหนึ่งเนาะ ถึงสิได้ สิโค้งเข้าไปหาคันโลก ไปมันไปเรื่อยๆ เนาะ คิดว่าน่าสิเป็นทางนี้เนาะ ที่จริงคันโลกมันบ่ได้ไกลปานใดเนาะ จากบ้านพ่อใหญ่ไม้เดินไปหั่นก็บ่ไกลปานใดดอกเนาะ แต่ว่ามันขับรถเข้าไปบ่ได้เนาะ ถ้ามาตามทางนี่ก็ มันก็สิมาไกล ก็สิโค้งกลับเข้าไปเนาะ ถือโอกาสดูบรรยากาศสองข้างทางไปเนาะ ต้นมาเป็นป่าอ้อยเลย ฝั่งทางนี้ ขวาป่าอ้อย ซ้ายสวนยาง อ้าว จำได้ว่าไปทางใดวะ ไปถามหมู่นี่เนาะ ไปถามเพิ่นก่อนเนาะ บ่แน่ใจ เอาไปอันนั้น ไปคันโลกนี่ ไปเส้นนี้หรือเส้นนี้ครับ สัก ไปคันโลกอะนะ แม่นบ่ อ้อมไปไกลบ่ อ้าว ตัวใดไกลตัวนี้ คือจั่งภูมันอยู่ทางนั้นแม่นบ่ แต่ว่ามันไปทางนี้ไกลบ่ อ๋อ ทางบ่ดี ต้องไปทางนี้ ทางบ่ดี บ่ดีปานใด มอไซค์ไปได้บ่ ได้แม่นบ่ แต่ว่าทางบ่ค่อยดีปานใด ฮอดคันโลกคือกันบ่ โอ้ ฮะ สิไปหาเลาะเบิ่ง โอ้ ทางนี้มันสิไปบ้านใด ทางนี้ โอ้ บ้าน ออกบ้านทางโค้ง เคยไปอยู่หากลืมหั่นนะ ยังงงๆ อยู่ อ๋อ ไปทางนี้ ทางนี้ง่ายกว่าเนาะ อ๋อ เนาะ ไป เฮาสิไปทางบ้านทางโค้งนี่เนาะ ไปบ้านทางโค้ง เอาบ้านทางโค้งก่อน เพิ่นมาถอนมันตัวตรงนี้เนาะ ฟังทางนี้เนาะ เพิ่นมาถอนมัน ไปบ้านทางโค้งก่อน แม่นแล้วเนาะ บ่เคยไปอยู่ แต่ว่ามันจำบ่ค่อยได้ เป็นหยังเนาะ